啊，各位聽眾，閣再歡迎你來到來邊咧學見的節目。頂一禮拜我講緣投，講個爽爽啊，講個無點聲戲啊。這个禮拜我倒轉來講媠的時，我知真正真正真正真濟人。邊咧福建的聽眾咧，較濟查埔母，查某母，特別較濟是查埔聽，所以咱看查埔講是較濟人，可能是欲講查某的媠的嘛。所以佢邊講零嘅啦，就是，但係我講講有影無影？所以這禮拜咧，我人嘅特別嘉賓哈，你是袂記哦咧？哎呦 shit motherfucker！我來講嘅。欸，John 啊，你夠睏無？等陣我係我都幾班咗啊！John 你夠睏無？我聽。啊，歡迎本來福建的YouTube 的聽眾來幫攏聽。本來福建的 YouTube 的聽眾，若是講攏欲聽，咱若是逐擺到佇 YouTube 會聽呢，攏欲會使對對對去本來福建 .com 會聽這 episode，你頭前底底有一個 episode，攏特別去聽個，欲事發生。笑死我了！當今吼有咧聽眾，本來福建聽眾是敢若到 YouTube 會聽，但媽媽來收到一個 notification 啊，一個聽眾啊 comment 到佇咱 page，等我看我揣著。哎呦死！等陣阿龍講咩？等陣阿龍講咩？啊，是是是，OK OK，啊 OK OK。了啊，當晚當晚我聽看到一個聽眾啦，我等佢個 website 先。這個聽眾 comment 講，按怎揣啊？comment 講伊伊話你個揣著邊咧福建的episode，所以就 excited。人哋是講哦，咱就是佇 YouTube 會兩聽人咧嚇。得，哎呦，你使 mute 掉添，我真簽起啊！我抄起來，我抄起來呀！啊，我到底按怎揣啊？到底 YouTube 按怎揣我 comment 就得咯。你去到對淡仔彼个 episode 啦。特別毋是淡仔 episode 講的喎，伊是伊是較早 episode，那早2禮拜 episode 咧。按怎揣啊？等人講講成，我看揣著這個講，就是有有這有人是當時 YouTube 會敢若看 YouTube 呢，所以咱若是欲去 miss 掉頭前，你攏特別到對本來學見到講未看。來回車來回車啦，慢慢來。OK，等介紹特別嘅變成，逐晚攏聽到的聲就是毛毛菇，歡迎毛毛菇。 Hello。了閣有這台邊的啥物？伊無開聲的，伊的聲無開，是一句來孤零的一間。了閣有啊火車，歡迎火車。 Hello，大家好。啊，英國的老椒，布拉贊街。了閣有真久無對來的老椒，啊。阿咪阿咪字吧，我佇看，我佇看，我佇看你佇看咩？到底我我佇看你你 computer screen 佇看了 website。啊，再到一個，你共我揣過到一個 topic，頂當時你細漢時是我 producer 嘛？啊，係 number 啦，係十，什麼你一個我袂記哦，一個人 comment，maybe the latest one 嚇，啊是毋知當？601啊，做鬼啊！按怎你猜啊？你試下嚇？無啦，你你 the latest 是601嘛？我全都全都亂亂亂亂亂 carry 啊！啊哦哦，哎呦，死我毋知得這，他媽我有收到 email 咯。咪叫來特別嘉賓，等你慢慢講來。了個我人嘅啊來過了，或者個差唔多新椒的謝壓咯，歡迎謝壓。了個有 Hello，大家好。閣有58仙一半一半的誒大粒頭，大粒頭，大粒頭講好個在，我予伊名，毋是叫做積壓，是叫做謝壓。對對，謝壓來啊！了個當當晚個啊啊阿龍本來咯，大家。了加工本來啊！這個禮拜咧，我咪接落去講，頂這禮拜我今日講到緣投啦。這禮拜我咪講查某的媠的事，可能查某有機會講零，所以這個，欸，那這句面他媽這面這查某的面一出來，我來。你是這句你名咩？我我牛奶茶。哦，你牛奶茶，我歡迎牛奶茶。他媽你入來一下，就是你無出聲，你插毋著空曉你麥。你牛牛奶茶是新椒來喎，牛奶茶歡迎你是名咩名咧？阿咩？ John 啊，John 你夠困無？你知咩事？因為我睇 ADD 時，我直直頭就是想到，當晚是係咪 episode 有人講咩 YouTube？啊，啊你啊，古靈仔，你到到你會聽當今？到檳城。到檳城啊？了，你你按怎揣著檳城福建的？哦，啊，逐擺有聽 YouTube 的嘛？哦，那那那那，伊到 YouTube 聽，你 comment 是毋是你 comment 呢？但你最近嘛你講？毋是啦，哦，毋是。毋是，我就記明我我就去揣過咯。你都是你是到底 YouTube 會揣著網的嚇？無到攏 website 揣著。哦，你按怎紅險咪去揣著檳城福建 .com 的呢？就是你假底啊！哈哈，直接邊個紅線啊？就人開紅線吹點麥。唔是我。大家頭自己講嘅冇冇。一定驚咧！你無插，你無插伊是伊啊，是唔是伊？本是講唔是我食嘅。啊啊啊啊！古靈仔，古靈仔，按怎紅險咪吹得？你按怎紅介紹聽。哦，朋友介紹。你話啦。我啊。逐擺我有 outstation 嘛，了袂聽 FM 的嘛，了就開人會來聽。哦，好勢好勢。欸，你你，或者若是你若是講人會做 FM 來講啊，有人聽來講。我 feel 有啊，你弟弟你做你彼个唱歌 music 的，無是？哦哦哦，唱歌 music 無咩人知啊，正若是講人欲知咧，人特別。毋知按怎，我你來你來香港做的啦，我來香港做而對，這是哦，特別有那個是好啊，咱有有成個有予人無通聽 radio 的時啊，但係咱講 radio radio 無通聽 radio 的時候，咱聽咱聽檳城福建背人者。你你有平常時嘛是無通聽，咱看你福建話節目有通聽哦，可能 FM 那邊。無咯。無個啦，若是講，我是驚講我是做 FM 的時，我是驚講我抄我出嘅，我拿打時就出了。你袂使做 live 咯，我就講你袂使咯。特別我是若是講我愛做，我是愛做 live，我不是個 interaction 人 call in 啊，我是個，你知哦。無，你嘅節目就是你會使做 live，特別 delay delay live on air，你是 live 了 edit 了個 on air。哇，對對對，伊直接拄較暗，啊，拄較暗。我只夠講臭話咩？我只夠講臭，我無。你進你進第二，無人進第一咧。愛講我我真乖啊，無講臭話你嘛。按呢款阿 John，阿 John，你按呢款啊，一个 hour 會使。個 FM 啊，你就愛做三個 hour。你你2點鐘講臭話，1點鐘伊伊 edit edit 春1點鐘哦，對啊，你做3點鐘。 3點鐘。了誒誒，了了你袂記 on 咧？他們什麼意見？哦哦 shit，有啦，有啦，嚇對我錯了，我淨係講就而家，特特擺攞豆啊，很很連刷連刷。哎呦，不 OK，我不講咩啊嚇？查某媠，講查某媠，OK，隨啲啊袂嚇。特別咩攏講查某媠時，我會記，我會使家己，我會使去揣啊。我我知到啲新聞，特別我特別去學我 email。攏講，逐擺攏講查埔啊，緣投查某媠，逐擺咱啊節目落了咧時候，無啊玲佇講講查某看了較堪看啦，看較真正久問，真正久看咧，頭頭看媠，10年後滿媠，20年後滿媠的呢，是較無呢濟骨，你講嘛？因為哦，彼種較扁的面啊，面無按呢濟骨啊，因為無呢老本好無按呢塊嚼啊。哦。我感覺啊，但你看你這直直肥，伊嘛袂袂嚼，那無啦。無無無，就是伊面頂無按呢濟 shadow 在哦，他是種的查某咧是會看久的，無看呢老的，無緊老的。這個你拍無毒色啦。無啦，伊個伊是伊係大漢粉的，較大漢的。係啦，拍無毒色啦。嗯，袂記面這較濟。伊講的是自然的，自然有一種的面的，哈，較會打汗，會堪看的。你看韓國人，你看韓國人啊？哦，講到韓國人，無呢隻骨的，會看骨的。較胖，較會佢一邊較就是扁嘅嘛。啊，較胖胖啊。莫講目睭，莫講伊鼻講懸按怎，伊面啊無呢隻骨，你看外國啊，但美國人還是怎啊？你看伊人呢坐這邊目睭啊，這這痕啊，內面啊，真深入去啊。哦。你看就快老。面較胖出來，鼻孔較翹起來，咁伊有你愛畫圖啥人？彼個就 artist 愛畫圖啊，畫紅毛嗰面，伊畫真正濟，畫真正濟畫。而家伊面有深有淺，啊了有圓有直，有真正濟種的無仝 pattern 的。你當人面的吼，啊，幾若條線畫了咧。成個外邊咪是叫做咪咕面咯，啊咪咕面。就是阿莊，開心阿莊，面都知哦。即係你袂老咯。啊，你袂老誒。哦，原來我咪咕面就是袂老。怪按呢久了，久按呢水吼。單很濟，單。細漢細漢細漢到大漢就佇食咧咧麥記麵素。煞袂老去，對本啊，對本啊！你看乜看？你乜看？你乜看？笑我當然畢業五歲對。我未講65年就，你記得講你記得咯。我未講65年。哎呦，我毋知講啊，攏想我若是我85歲時啊，我個人咧笑，應該絕對會，絕對會。彼個老人經嘅啦，朋友共我踢我出。你話笑亂的時，我報名三更三點咪講，欸，講講這物件真好笑，你聽講講。你會使 text 我，我咪就去共踢。欸，你我覺得 maybe 扮了啊，扮扮了是各各各個來是講我講物件真好笑，你各個門開起來就，我袂記啊，就對困。OK，我揣著你講咩呢？你講咩呢？就是到底韓國 episode 裏邊福建啊，U 到底 YouTube 嘅一個八七。啊，actually 上啊，到裏面就冇乜上一下，伊是到底檳城，特別到底吉隆坡，他超過10年啊，特別我是用福建話讀，特別是寫阿毛啦哈。誒，伊是誠緊張咧，通看著揣著啊，這个啊，檳城福建 podcast，誒，等啊，伊用 iPad 的 podcast app 來聽。哦，無你揣著，啦，你最近無你，無，伊到底 podcast app 伊看揣著，咧最近是無甲發覺著，人有有愈調。甲久無講。佢開覺著人有愈調，YouTube 嘛，咪是叫做愈哦，愈是愈嘛，調是調咯，到底愈調。愈關啊，愈關啊，愈講愈講愈講，哎，愈講好本啊！如果你 you speak 哈，愈講特別我頂到是叫愈愈調的喎，愈愈愈講的話也是愈調會通看著了啊，當然佢看著咱面頭在邊咯。你講感謝哦，感謝講咱食做我真正好啊，人不橋了啊啊！伊伊伊伊伊是潮州人，特別咧伊聽著檳城福建的時，感覺真真正真正啊爽咧，成個是伊的 hometown 的話咯。尤其是到佇 KL 時，伊無啦，啥咧線的，你講到到佇 KL 一人感謝，哎喲，感謝哈，伊名做阿丹阿丹，感謝。了你若是欲，欸，我另外一个著，頂節時哦，早幾節時哦，我佇揣，我最近嘛是無你講係我的 tracking 我的 podcast download 的的啊 data，了我走去檳城福建的 iTunes 的 page 去看。人到底檳城福建 iTunes page comedy show 嚇是 number one，檳城福建。快啲快啲！檳城無人會比人上班啫嘛。了到底 generally 到底 podcast in general 啦，top podcast 啊，咱們是對50%名你知道？到底到底馬來西亞，所以嚇，咱是真正勁啊！特別你欲做予檳城福建的ranking 起較懸呢，若是你用 iTunes 聽呢，無差不多佇電腦聽還是 computer 聽，你使去訂 rating，若是你係 rating 咧，伊你較濟人 rate 咧，懸的 rating 更較好啦嚇。若是你欲 rate 我一個咧，你其實。一粒三嘛會五粒的，了。特別咗啊，你會看著伊 play 嘅話，你講你講會看著 download 嘛，會看著 play 幾擺話。哦，袂袂。哦，因為我是無 download 的，我一開我就是 play 啊，我聽了按呢款的。啊，伊伊 play 呢會使是伊 stream 會本看著，stream 會本看著。啊，因為若是講 YouTube 咱看會到嘛，YouTube 伊伊一第一擺 play 伊就是一個 view 咯，你明無？哈，I think 下本伊 stream 一擺，下本會看到一隨 track 一道，特別當時無準咯，誒無準，那個啲馬來西亞用 data 加檢攝的人啊，因為貴嘛，所以伊伊袂常常按聽咯，較濟人毋甘按做咯，飛著。unless 講你規日佇 WiFi 的環境內面啊。但是伊 stream 的， Tapi 無喎，你 iTunes 是干呢 Apple product 呢喎，你袂使講，I mean 你個 shut off Android 的啊，人特別無我我我 tracking 會看到無相 devices 的。哦 Android 會看到，個咧無相伊就無相無相伊會伊會 break 出來好話啦。But anyhow，你 iTunes 是 majority of 我會 download 嘛，到底 iTunes 的 podcast 的 app 會聽第一隻嘛。啊，到底 website 加 iTunes 啊。So iTunes 的人咧，若是你會做伊 rating 較懸咧，你對較濟新的人會 explore 就會看到。所以若是攏愛支持邊個學見咧，攏會使去 rate 伊，了去寫 comment，了為我 show 咧對起較懸個。你 rating 嘅時候 hot show 你是到底較平嘅特特擺，所以但是 rating 起較懸咧，成特別做 top podcast 啦嘛是食名聲咯。按怎我會聽到 echo 過行，咱近呢？毋是我。咱特別你人愛去 vote 的時，特別 make sure 攏莫 vote one star，無你就去死。是咱咪台灣 star 無啦，這少人啊，這少人啊，按度啊，嚇，無暑假這 podcast 嚇，我做欲去 log on 啊，去 rate 你的咋，去 rate 你人較濟是 star 是較懸，若是講伊 rate 你半死入到去內面 rate 你 one star OK 啦，好你 rate。OK，等接去講，查某媠是，但係咱講面具面媠嘛，毋是媠，但堪看甘看。我有一個講。甘看，攏看，攏到我個嘅啊，伊當今咧邊咧福建做幾年啊？11年，我11年嚇，十一年，actually 差唔多12年咯。看年尾都十二年啊。 8個月。你看到對頭一 episode 時，我面條是較紫嘛？無識水。欸，特別頂當時我面骨較胖，較大粒。頭頭頭頭，你記頭頭的時，變成福建話較細時，我我面骨會變較胖。當今拔水啊，會叫啊！啊，其實講查某的時，因為你你你散去本啦，你散去啦。係啦，特別早胖胖的規身軀。嚇，是啊是啊，頂到我拄你時是毋是胖胖？咱到底胖胖，我我你面的形我是想我嘛，漸漸啊，真。嚇！你記我記得先係上面的 Google 對人講就，比方咱講查某的靚嘅事。係心你記，你頭一早拄到我到底意見是，毋是到底咧 Tesco Tesco 會記哦。會記。你幾歲啊？是？我曉得啊，他是無啦，你別無他是無咧大個啦。你十個歲是14個，十個。十個十個呀，十個我放低嘅是。十個歲你個看到我還是我變個毛病哦，我拍粉哦。啊，你個毛病，欸，你會記我點 send 一個 video 啊，我共抄出來。哈？特別我毛病嘅 video 啊？我個 Tesco 頭一道拄拄的時啊。哈，你翕啊？你你你假你會記得毋知影看了物件嘛？你我你頭翕我記來我 camera 咧過去翕嘛。哈！你揣著？會開始揣有個。你揣啊！你 post 佇你的你的你你的 YouTube 啊？然後我 send 人過去看你 YouTube。Actually 哈，我就是個看這個啊，喺上面的 YouTube 的 video 本來。欸，恁我欲還是是看到還是還是有較泡淡薄啦，還是特別我較驚，我較驚我泡到轉當今該𠢕食最近。你去到食，OK，嚇。OK OK，無啦，別緊，別緊。唔係講，唔係講，OK，我驚哪個哪背，我驗了，買下背。了，當今欲問對對是查某的媠，我欲聽大波講查某的媠先。來，火車，欸，火車走去哦。火車走去啊！啊，查某來。我是感覺查某看會媠的啦，另外一個是伊氣質啊，頭一擺看起啊。哈。氣質，氣質怎講啊？我講話。伊的 style，伊的伊的氣質。氣氣質無錯啦，特別應該有較自然的講法的啦。啊，伊的伊的看伊個，伊寬咯寬。哦，你看啊，伊是伊毋是講伊面可愛啊，但是按怎無會使哦，伊會看看落去是伊種的氣質啊。真有 class 啊裝的。啊哈哈，彼是種真有 class，彼是種查某，你知啊，是會看落去就是媠。你看到這就是你是無那 class，你看出本啊？按怎是算做有 class 的？嗱，成個好傾。你你是講看伊啊，branded 彼物件穿衫，真正彼個無的，你是會看伊目睭落去，伊面啊，睇落去就是氣質哦，他是講的。有傾有傾查某，有傾查某應該是按呢款的傾。哎呀，咩名？攏傾有傾香港的講，伊伊伊有一個緋聞講，伊伊予彼個射彼個golf 的波拉的啊，彼查某咩名咧嚇？關之琳。啊，按呢款的眼神的有啊，女神的感覺的。特別關之琳是真正媠的人來喎。哈，伊伊目睭，嗯，伊老爸個緣投的。一捌看落去就是氣質媠啊！嗯，啊，我我知啦，我知啦，美素，美素哈，係種美素，啊，較有美素的查某。哦，胖胖的。你看啦，白刀我看到查某，我看有美素美素，我走去伊面的字啦，就看有美素。好查某爸。OK，美素咧，OK，當然這是查某講啦，查某講美素，查埔講奶來啦。會。嗯，拉贊機成功，反正無得 OK 派心。啊哈，來哈。查某看看查某媠的啦，伊面是按怎形的？查某你看按怎你感覺著媠？吼，這個個人個人的吼。嚇，特別你你個記啊？話，你個 actually 吼，我看查某 actually 面是 OK 的，我無按怎去看面的哦。嚇，你看臉啊？難講啦。我我啊，我看身材有人講你，我我看身材。對，查埔才 suka 看查某的身材。哦，所以身材是按怎你講看身材，成日肯定我學查某講。嚇，帶領領帶。係咪就是身材啊？身材是伊個 body 啦，伊個 body shape。哦，三圍。來講身材，說身材講。整有凹。哦，有整有凹。啊，頭前個 spotlight，後尾個會使放凹的。後尾放凹。橋梗係使放凹的。哦，所以你你是看身，你先看啥物是身材先叻，你目睭先對毋對？對啊，你起來來先講啦。就是講一個查某會曉顧好身材的話啦，一會使講，假設講伊會曉顧伊的 life，按怎顧伊的 body 就，伊有遐个 discipline 就，會做 sport 啦，會運動的。咱假設你看，假設肥肥些，咱咁我我毋是講共了人啊，sorry 啊，我是講較有的身材較無咪好的，比人較無按呢顧嘛，對。哦，你會知講一個人落笨蛋啊？這查埔 excuse 來啦，查埔。是來。這查埔 excuse 啊！伊是我啥咗，我是較是看看伊較喙大大粒的，莫講看奶大大的，莫講嘛，欲講看按怎顧身軀。欸，特別你啱啱講起奶就對啦，你看身材無定著講伊奶就是大粒的嘛？伊若是講伊啊，無定著啊，要緊的嘛。大粒細粒對我來講我是 OK 的嘛。哦，大細粒會使，一邊大多邊大，這邊細使啊。啊，無咁無，這個根本就無 fair 本的就你看著啦。我人直直講，我直直講就是較是無查某的一個奶的 size 啊，一個咱特別誠少，若是講一個講著查埔的人，這物件無咩人會講了，你 size 係。哦，會使講，唔另外一個 topic，另外一個 topic，另外一個 topic 大細，人講，嚇，我寫起來，寫起來，寫起來。寫起來。咱係咱個咱係時間是大大細，咱係時間是講起大條細條大粒細粒，OK。 OK 啦，今日來哪裡 episode 啦？唔係唔係。別講別講，我想欲知咧。嚇。講查埔的大細啊，感覺是短啊，是是看伊身材就會知啊喂。袂。袂咩？無影。要要講要講鼻孔大的，就是大的，無定著的。你講手，你看正正個手啦，你手在中央，就應該中央是第長的嘛，中央一隻你硬硬巴巴，你個位，啊，一個點水去啦，按呢款就是個 size，本無準嘅。無準嘅，過來看卡班。唔係，我同你講啦，你看韓國嘅查埔啦，韓國嘅查埔覺得哇，明明嘅真 fit 真好看，皮康關關嘅。我共你講，韓國嘅查埔聽講啦，我嘅 girlfriend 這邊講嘅，因為是全世界第四。對。啊是咩？我捌聽過本啊。韓國嘅查埔是全世界第四。欸欸，等陣我欲聽看這物事。韓國啦。我欲聽看這物事啊。這個大這邊美國的人講，唐人咧，Asian 這就是細。無，actually 哦，我就講你，我係 come from，but 特別 A 人講 Asian 第四是因為對人來講，隔了是上嘅咋。係啦，對對對。啊，人講到 Asian 人喺呢邊嘅隔了是上嘅，因為對人來講是上嘅。特別你講到來個 Asian 嘅話咧，你來個 Asian 韓國人卡西路啊。我欲聽啊！韓國查埔是全世界第四。我欲聽過本，我欲聽過，我捌看過這個 country 啊。欸，咱養鳥的時候，養是鳥硬還是鳥軟？都是鳥，都是鳥硬嘛。哦，鳥硬。嘛，哪有可能按呢細條嘅？ OK，咱咱 deviate 了啦，but since 咱講這個。欸，哦，你是講，我是我是講，你這個按呢款落來了。哦，你沉寫起來。哦，哦，我知。啊，搞彼個點。這是看你家裡的變袂變，佮你轉角長無長無關係。無，就是上款的嘛，你就咩啦？所以無上款的嘛。所以講你看古早人尿褲啊，就攏結果好別褲啊。嚇，伊個紅毛菌咧嘛。特別肥肥瘦你紅毛菌會影響嘛？無可能講你食你女底，你食你煮女定啊，你來走長底長底咧。我相信這個，actually 我會相信這個物件，因為咱人身軀生出來就是有一個 logic 佇咱身軀位嘛。我當去鳥。我無很屌鳥啦，please。啊，sorry 啊，sorry，唔對唔對。哈哈。這個我是感覺到是毋是彼種，望啊伊肉軟軟哈，一種的查埔是較細條的，抑是望啊彼種的肉的查埔。無關係。無關係啦。無 correlation 的。無，應該是無關係。你是講定是成個講有 muscle 的人佮無 muscle 的人？啊，差不多。無，應該是無關係咧，因為你逐逐人 start 無無你無去 train 的時嘛是無 muscle 的，你逐逐人爛蕉細條咩？還是你若 train 啊大條，結結結一個底去，時食 steroid 是個底去。欸，我問一下。哈哈，來來，玲姐。腹肚大佮細有影響哦。哦，做你是講講雜，你是大條細條影響啊？哈哈，腹肚大佮細。哦，腹肚腹肚腹肚大細呢是有可能，就是你身軀肥來講係伊做你爛蕉成個揪去，你把油佮它冚掉的時候，所以變做看較細條，你嘛是共擠者看大條咯。哦，搞搞搞搞搞。畢業啦，其實畢業啦。欸，特別莫講啊，我欲燒起來，到底把啲大條細條時間講，當佢咱欲講查某先，查某媠無媠，OK？燒掉，OK？啊，OK，咱講查某媠無媠，我欲聽啦，先輸出聲者，啊，帶領，你感覺咧查某按怎款的查某是算做好看媠的呢？面面面，無你問住住。你啦，帶領啊。無壓力啦，我毋是帶領帶領帶領，毋是無壓力。兩粒鈴兩點鐘，特別伊個伊鈴是啊上本啊，鈴帶啦毋對，帶鈴啦叫毋對，鈴帶鈴帶。伊名鈴帶毋是啊？毋是無壓鈴，是蕉鈴帶。帶鈴帶鈴，毋知是鈴帶是帶女鈴啦，你明咩？啊！真無聲去，我琴日聲去啊，真無聲去的。有啊。伊 mute 了無聽著過。哈，叫你啦，你毋是叫鈴帶啊？我乜那是我是隻阿好。哦，古鈴帶。啊，無我叫你帶鈴好，白豆。帶鈴帶鈴。無。袂使。古古鈴帶古鈴帶。你查某查某看查某按怎好看，按怎面相看，淡仔淡仔，無一玲講伊看有味素嘛，有 class 無 class，你咧？按怎我是媠媠咧？我是個看查某的目睭哦。哦，目睭，你按怎若使媠的目睭是按怎大粒細粒？哇，咩聲咧？你講有啥？哦，我聽到有兜的聲大大，有拖聲。古靈仔，你講按怎大粒細粒？毋是零啊，目睭。會曉講話的目睭。哦，這查某啊，梗係 complex 嘅，人講就媠，本就別講利索啦，講咩哦？啊，那會曉講話的目睭啦，都毋知按怎看著目睭啊。哈！你看你無？Hello，你嘅腹肚嘅一個麥去目睭會風梅嚇。會曉講話目睭啦。請問你？啦，伊目睭水水的。哦，你擺隻蝦我咪是水啊！唔係唔係啦，唔係啦，別使即係別使講把，豬鼻，我把把就俾把落邊邊嘅硬。即係講啊無，較咩淡薄啦，啊，就補嗰啲 pepper spray。嚇，補補 pepper spray 係係，我你是講目睭金金，伊目睭金金，水汪汪啊，咱講。哦，水汪汪啦。嚇。水汪汪，水汪汪，你你你拍你拍但你聲夠嗡嗡嘅，OK？我個就咧就是變得，不要緊啦，變得學見啦，咱講唔掂咪緊，我嘛是十擺講唔掂。水汪汪。你啊，我 OK，我看到一間起來，因為這三百八盞咧，查某媠的面。是按怎講咧？你淡仔無 mute 當緊嘅啊啊啊！媠的。我 mute 啊，淡仔。啊了。媠，你是講係咪身軀面？面面面性啊，使講身軀嚇。面我感覺著莫下傷濟 make up 咯。啊啊！了伊目睭愛會曉講話本。哇！我蝕啊！我蝕啊！嗯，會曉講啥物話？啥物講啥物話？日本人話咧，講法國話，格林話咧，客話咧。我的哦，福建話，我的是看巴掌有講話。佢巴掌叫我來，佢巴掌叫我來啊來。來來。目睭會講話，是從金金啦。哎喲，上親咩這？咱長頭毛短頭毛，人講。身材吧。啊，這無像有咧長有短毛毛毛好看。你咧，你家己咧？係你查某下按怎款的嘛？有時伊下短頭毛，嘛加短頭毛；伊下長頭毛嘛留長頭毛。特別有咧變媠的吼，無插伊毛，專門是媠的。嚇是咯。 OK，咱人講，咱來用 comparison 啦，用話正的人來講啊，啊，王菲，伊無媠，伊無媠，無媠，伊無媠。對查埔來講啦，伊無媠。哦，無媠啦，無媠啊！哇，你這人講王菲無媠，是個哪一個咧假嘅啦？成個我是，我是我是我是伊，我是 fan 嚟就，我是伊 fan 嚟就，我是熟甲伊的歌真正真正濟年的就，特別老實講，伊無媠。掉落伊白白魔鬼頭教唱歌好聽，白白魔鬼頭教，伊就是伊伊就是唱歌好聽的咯，伊目睭就袂曉講話。會啦，你無拉塞伊的味素這重咩？味素這重，伊味素這重哦。你味素你看咯，應該有可能，我不感覺有可能是，你看著伊是啊，你無咩愛共伊講話的，應該伊人靈就伊無夠 approachable 就說，佢就是伊就無媠伊啦。對吼，有可能一邊後臉一邊後臉，對對對對，來啊，這個呢就是講話先你出聲啊，這啊，按怎媠就無？經一個咯，嗬。啊。嚇，你經過 example 成啊？你平時經啊，袂曉經我講會曉啦，講目睭較大蕊，喙較細膩，長頭毛按呢就 OK 啦。哦，typical 啊，長頭毛啦，目睭大大粒，喙細細。啊，都像查某啦嘛，較身材咧，身材。身材啊，較細隻淡薄 OK 啦。哦，你偌懸？我100控，100控懸滿啊！你你欲查某阿格落懸你夾，你是個細隻。啊，到無超過我百戶啦。百戶無夠百戶，啊，160按呢啊？啊，大概第一關170控啦。哦，第一講一次講，但是伊查某真正水，目睭真大粒，喙真細，了隔壁一邊你管呢，你愛沒？愛。好好好，搞搞，了了了，你你你伊伊个身材主要細隻，你你個袂按怎身材講話？較喙靈。頭前頭前免攏人啦，後尾會知人就會啦。哦。S man S man。So 所以伊無喜歡 Mariah Carey 咯，無喜歡 Mariah Carey。無 suka 無 suka。哦。所以你靈面上大，特別不會有尻喙圓淡薄。 Actually 兩項不會使啦，我感覺。啦，特別可能 of course ideal of course 愛兩項啦。特別特別有有咧有咧想啊，OK，這一人這一查某妹妹，because 你看到你成看到成淡仔啊，係心講你看到身材是 attractive，你是蝦米？伊規個身軀咧，還是你看到頭一個是成個肉粽啊，還是你看到後尾兩粒鳥啊，還是伊頭前兩粒包包？你欲看你按怎看到是按怎掠到你目睭是按怎蝦米形成？應該是看面先個。面，OK OK，所以面面看面先啦。面了就尻喙咯，按呢款咯。尻喙所以 S man 啊，你無咪做兩 OK。你啊，我欲問就對你這個啊，開心咧，開心。我是看腰先。腰哦，腰是 indicator of 伊伊係咪哦？你成日同我都講嘅咧，physical。看腰，OK OK，我本是看腰嘅，查某 actually。我是我是有看水查某啦，我是買鋪嘅，特別我是有看水查某。你你你啊啊，佢一人啊，阿龍咧，阿龍。我，actually 我老實講咧，我感覺就白楊咧真正媠。哦。我感覺就伊，你看伊伊面型，伊袂講誠過分呢種的。有咧是媠甲哇發光的啊！啊，伊白楊拎在媠咧，你給徛起來看。徛起來看者。徛起來繞一繞者，please。你歹勢啊！來徛起來繞一繞者，好咱看。謝謝。哈。 OK OK OK，等下請第一看。好哥，看咩去啊？真係無公平了，我看袂著。啊！你就把自己看 YouTube 哦。我有兩 four pack 啊。哦，because 伊隻 physically 我是我是甲講，伊查某是袂講，袂使上冷嘅，上冷嘅我袂當嘅，是講伊袂講目睭會曉講話上深啊啦，特別暑假講話，係咯，教講話，嚇。老抓我咩嚇？你你 feel 到你就看著伊啊，伊會伊會伊會你成幫的，會參。彼種我就我我我就感覺講，伊無管伊的面啊，就款啊。特別咱講媠無媠嘛，當今嘛講上深，咱講媠無媠呢。所以咱你會使學，你咱有 example 予我知講按蝦米明星的面是。我屬甲宋慧喬咯，其實。哎呦，我毋知是直接使吹一 share screen 者，please。 OK。了。我屬甲舒淇。蝦米琪琪？舒淇我無屬甲。舒淇。宋慧喬我屬甲。我毋知舒淇是一句來。嚇？舒淇喎。對毋對？你毋知？係咪吹好嗎？吹好嗎？share screen 好嗎？啊，我 producer。係三大郎姐。我毋知就是舒淇，舒淇。舒淇啊，我看有那個舒淇。林志玲媠哦。是水？我無屬甲。林三都無屬甲，伊甲三日。是水是水咧。哦，John，伊按呢出名你毋知啊，舒淇。我毋知是舒淇出名，真正真正出名。我未必看到面，我會知，特別我毋知名。伊伊伊型，伊袂老型的面，伊有淡薄可憐面，咱有淡薄甜甜的面。哦，欸，特別，哦，我看舒淇。啊，伊伊有 DSL。啊哈，有 DSL，那伊拎，我看到伊頂面半粒拎，到底伊的頂面的去頂面倒邊倒邊，那這，我哋下困掉是呢是，有伊拎咧大粒嗎？哦，無啦，這假啦，這看到，這正咩？正啊！哦，因為因為伊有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 幾部 frame 嘅。哦，是啊是啊是。無啦，三級啦。無啦，啊是啦，伊就是彼個按紅起來的嘛。哦，了我看一邊，我看一邊。Oh my god！你知知我是 totally not straight。Oh my god！你冇這啥，我看一邊。哦，伊媠啊，伊媠啊，哈！伊媠我看是按怎媠，伊目睭都無灰，伊目睭都我較喜歡伊的喙，伊喙死死角角的。哈，伊喙媠，OK 啦，伊媠啊。按呢款啊，不但無伊，但無伊淡妝，但無伊本咧當 make up 時就媠。了了，閣有伊的 shoulder 愛白。呀，嗱，這頂面一條媠，頂面頂面。伊啊，handbag 的是，伊 handbag 未加落來。頂面第四條的。啊，this the fourth one，毋是這另外一個倒邊的。啊，這條就媠。手起平，我是個手起平。欸，我是個手起亂亂的哦。哦，你是個手起亂亂的啊？伊叫咩啊？拄過嘅。他裝日，人家裝日本報啊，裝的啊，手起才無媠的啊。拄過嘅，哈，拄過嘅啦。欸，他他他嚇，一句來，這是一句來講的，是是海參嘛？啊，我講我講。哦，你是個，你是日本啊？你冇出別 actually，伊成伊拄過嘅飛啊，然後你飛啊會夾他一支的，特別毋是歪歪啦。我伊人講你看會夾的人啊，是媠的，是媠查某的。哦，踏踏出去的人啊。啊哈哈，是。這個 OK，按呢看攏講，按呢看你面媠哦。欸，好。哦，沒聽到。這個面呢有淡薄像個有做過的面。做邊哦？伊面淡薄像個做過，無咪像個亞洲人的面。伊像一喙，好嘅啊！一喙好好嘅啊，好嘅啊，好嘅。好嘅咯。 OK，逐擺咱講的是咩咩哈？另外一間，逐擺咱看我看。舒淇啊，舒淇，舒淇，OK。了閣有咧，逐擺閣有別人啊，對啊，維爸爸啊，毋是。有人感覺就范冰冰的？伊無媠，無媠，會假呢？等下我看。假。我看這頭前咧擺啊尾啊。啊，這本媠哦，這本媠，這第四條就媠，第四條。那個立立一路落落崗咯嚇。這個名咩？十一路樓梯先，十一路樓梯咧，翹個頭毛起來了，佮踢一路崗。妖問你 violent 啦。住住咧，等陣我你你好我看這個是女的先阿阿龍，女這個名咩？宋慧喬。宋咩咩宋慧喬？宋慧喬。宋慧等人啊。欸，伊做藍色生死戀呢，是毋是？啊，對啦。你韓國人啊，曉？啦，哎喲，伊梗會媠。等下好我看，我看第四條，我看第四條，好看。欸，閣一個女主播。呢個叫咩名咧？啊，蔡琳。蔡琳，蔡琳。好，我看第四條，第四條媠嘛？第四條。第四條是哦，第四條媠哦。啊，伊手呢壓掉的啊，你去睇下。手壓掉啊，媠。伊袂使裝，你話第第六張是裝的，裝的就無媠啊。無，攏攏伊彼個，食食伊彼個，彼個，伊彼個 scenes 講，伊叫叫 Ken 伊的歌呀，哥，我愛你，哇，伊彼個時哇老爛。你看三百八真啲炒菜，一直煮食，啊你阿媽你食咩？你毋知這母係咪煮食喎？炒飯啊？我無到檳城啊。哦，你到到，你到外國。哦，美國我看到有一頭龜。我當然煮了咖喱。哦，煮了咖喱。哦。哎呦死咯！古硬豆古舊煮食，哎呦氣啊啦！死咯，解啊啦！無啦，你啊，咪環保啦，冇講餅冇講餅咯，這世界冇講餅咯。餅嘅啊，盧小呢，唔使。你啊，等陣我俾講講到啲查某，講到啲查某，查某咱講，咱來講面，成間無咩人講，對，較濟較濟遮濟人，majority 就較濟是個食物，吹目睭大大粒。欸，有一種係你像啊參精的爾媠的咯，醫生教無夠參的啊。啊，參精較濟本媠的嘛。哦，你個無像無夠，個無像醫生啊參的。你知咩是參精媠哦？人總看是別人的鬼鳥看較圓啊。對對對，欸，李嘉欣啊，Michelle Rice。李嘉欣啊，別地。李嘉欣伊媠。不不，我地個月看較圓嘛，所以咧阿毛係個欲看咧長人面，咧長人欲看阿毛面，所以你參起來是佮人熟哦。你是講食 online，就是講食日本產品的羅食是閣較好料，對毋對？係夠嘅。你慢啊，會講。學白來，有理由，有理由。係咪學白來？是咧嘛，有人無是家只打地盤，家只地盤。嚇，欸，但你你成日，哎呦，尋整我想話最近是，啊你啦，這這我看這這你菲律賓的誒啊 YouTuber 的樣在是尋整嗰邊，欸，我看做個水呢樣。尋整嘅一句，我我成日喺你喺你一句我就是講誒，欸，sorry 啊，我成日就答波，啊，呢邊叫咩啊？Irwan 啊，Yusuf 什麼啊？未記，伊是 chef 來啊！就我講講哦，地盤啊，咩地盤？海參。想我唔知，我唔知。是啊。海參是海嘅地盤嗎？海參。係 sea cucumber 嘛？sea cucumber。海參你知我講一句哦，伊是 YouTuber 啊，Filipino YouTuber，伊是尋整誒。啊，伊是 chef 來。你叫咩名？這是 Erwan 係 Erwan Yusuf 係啥物？Erwin Erwin Erwan 還是 Erwin 唔知咩啊？Yusuf。嗰隻菲律賓嘅話是 E W E R W I N 呢？E R W I N。 Erwin 較濟較較濟。 Erwin Yusuf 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 is spelled with the P H 嘅，這是。 Yusuf 有 P H 咩？啊，誒，等我看。誒唔對，等陣我看，你你是看哦，你嗰在打包邊，你這是打包啥物物件？你佇揣 Erwin Yusuf 哈哈哈，對，第二張，第二張，啊，頭一張乜事？哦，Erwin E R W。哦，Erwin。哇，Yusuf 簽咯喂。對對咯，揣著啊，E R W A N H E U S S A F F。我是個 A 邊啊，按呢一百淡薄。淡薄阿 John，咱應該講查某嘅。啊，sorry sorry，來查某是尋整嘅查某來，講尋整嘅查某。最近嘛，一個誠出名的嘛是哈肯佮周杰倫搞伊呢咯。啊，尋整嘅是名咩名咩？昆凌。昆凌。啊，昆凌。最近誠紅嘅。我看伊面者，我毋知面成怎。我捌看過伊樣搞影嘅。我對對對。等我看。 Tapi 尋整嘅 John 有一個真正媠嘅，你去揣看，伊伊名是 Misa Campo 啊。 Misa Campo，阿龍你揣看。 M I，真正媠嘅間。 Misa Campo，阿龍你揣我當嘅。我，欸無阿龍佇拍字，等我揣看。啊，你看，伊伊是我佇暑假了嘅。哦，攏總揣好啊，就會使。別人揣啊 share screen 好嘛？Misa Campo，等等陣。欸，當然若是攏佇 YouTube 啊，佇聽就現場，啊無毋是現場，都攏聽佇啊 podcast 人咧是攏欲看阮講一句啦，攏會使家己 Google，啊無咧攏就會使過去 YouTube 入邊看阮 YouTube 的。啊，若是你佇 YouTube 的下，攏欲 subscribe 了，去 YouTube channel subscribe，你欲知我 YouTube 咧去邊個見到 comment 就 link 過去啊。click 彼個 subscribe button 咧，可能是你訂彼個鐘彼個 bell 的啊，原來我我 live 時對 notify 你啊，我 live 時。得咯，啊，好我看，OK，這這金波咩？哦，按呢曉的小英個了，係咪？伊是 model 來嘛？係咪金波？米沙金波。米沙金波，係咪位的人？伊應該是我不 Canadian 哦，Canadian。我六尺懸啊，無五尺六，五尺六。係我看伊小英有無？30歲啦。古早後生媠嘛，嘛你老了不 OK 啦。因為這這個驚啊，這，那這就頭前個攏人後尾個個佛人。哦，這個佛雕，這個龍雕，還是佛雕本兵啊，這個人。你望注意注意驚，後尾特別注意就一直停就龍一噴去啊。哎，媠啊媠啊，真正媠哦。sexy 哦，sexy 哦。但我講查埔，我講查埔 shoulder 看，哇，sexy 啊！你人查某看咩？看查某是。 Collarbone。哦，那那，這個嘛有咯，collarbone 這間啊，博一玲，你話博一玲 collarbone 就拖。 M 二咧，哎姐。啊，你你睇天主嘅嚇？天主。無注意力，無無拗嘅時，一頭倒落去 collarbone 位。欸，我 collarbone 無，我都欲結個有，按呢個有。我都欲按呢結嘅咧頭整來個有。看看看。你欲看我講嗱？欸，等陣，我本有，嗱，按呢看咧。好了，結啊！我極靈極靈個。嗱，你下你看我個數啫。唔係條件啊！不但我我極就可以見對，極就可以見得對。金波，這件事就住來當你看到的。李，我嘛唔知，可能看先是伊啊。哦，李李啥物？李漢李孝利，李孝利，韓國人來無？啊！我共你講，這個查某真正媠啊！共你講。我看啦，我看面者嘛。哦。看面咧，哦，見到你面咧。伊會真正 sexy，會真正。伊有無 DSL 本？伊 flexible 係 flexible 係伊會 look。啊？伊伊會 look 真，伊愛成日愛愛愛較妖豔咩會使啦，愛較。欸欸欸。咩呢？伊伊會做誠濟物件，伊面啊。媠媠哈。啊，這個誠媠，予我看起來就是一擺看伊是伊伊面啊，伊無 make up 哦，伊本是媠的。伊特別你誠媠看過無 make up 的，有當有當時你看著明星。伊有咧啊，彼 video 啦啦啦，這張。哈哈哈哈。啊，這是咩啊？不是不是這張。頭第二張咧，第二張。對，這第二張是啊，伊無 make up 的是這張。哦。呢個真久啦。伊這袂掛定損個。無會，伊聽講伊面是實生的哦。伊無動過啊。嗱嗱嗱，第後尾動動，我後尾 the last the before the third one third one 這哈。啊，third one 是哈，對，伊不無無 make up 啊。啊，這媠本啊，這。我講我伊紅真貼死的知哦。啱啱除咗啱啊。但係咱講到緣投，無講到貼死嘛，咱講到貼死。嗱，看到伊。不過真無好嘅間呢。特別現在媠有可能是下頭嚟。無啊，maybe 是伊彼個𠢕做咧。伊巴掌才興呀。呃，伊一巴掌才活動。得咯，哈，咱看，OK，阿龍愛哦，這間你紅。多謝叫。嗱，sorry。真係知咧，我夾子。咱講個這哦，欸，你是欲想看？你知咱有人是特別是人講無媠啦，有可能別人看愛啦，這肯定伊啊，你李出出就是個，李出出是個，這啊咯，或者咱講夾死是按怎？咱講媠是咱講夾死時個無人起來哦，特別做夾死時。講媠緣投的事啊，係三本來啊，啊，這個三本三本來，你講做夾死是無人來㗎啦。哦，我本來是講夾死。夾死嗬，哎喲，或者講人講媠身材，我欲講聽身材，我欲查某聽身材。查某看，查某看身材咧是按怎看咧？按怎是隨做好的身材媠呢？攏垃圾查埔世界。啊？攏垃圾查埔世界身材。真濟種的哦。啊，講話無相無相。欸，我聽過有的人講講伊屬個查某有淡薄肉的，莫太瘦的。啊。這另外一種的查埔番講啊。啊。啊，另外一種的咧，的查埔就屬個無奶的 A 級的查某的。哦。伊是看奶性的，伊無屬個看查某大的奶的。 OK OK。了另外一種的咧，查埔就講啊，伊屬個他是種 down to the earth 啊，看真正。啥什麼阿龍？較普通的。 advertising 啊，彼種的查某啊，伊看面啊，看著有。有可能彼是做某的 quality，毋是被鋪的。啊哈哈，伊人就是因按款的人的。啊，另外一種的查埔是看身材的，是看彼種 fit 的，有開心，開心。啊，都誠濟種啊，袂講的。一擼啦，啥擼的身材啥物咧？Gym 的身材。我啊。啊，你講你練嗎？我有練，我練腹肚。哦，然後考慮腹肚啫。你知啦，歹勢。不知不知我。我 post 過到我 Facebook 位啊，我會使 share 你。哦，好，來來來，好我看 share 耶。你使我看，我唔使 share 好你呢。哦，好啊你啊，哦，OK，我安全，OK OK。OK OK OK，share 我 share 我。 So unfair。哎呀，看這 episode 出的時候，我幫你腹肚就啲嘢，你對。冇冇講笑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 ，冇可能就買 share 啊！呀，你按怎練呢？早起練西裝無相的 step 啦。哦。做 sit up 係咪咯？特別你愛食緊來講，你特別 slim 落來先。瘦落來。哦，食 diet 特別 control 先。啊，你 diet 你特別 control 先，control 到過後的是到個時間，你講著講你誠滿意你身材的 shape 了過後，你該來練。哦，你較看會著，無你練個半死禮拜又紮掉，看袂著啥我係咯。對對，就是較整的咯。我無使 six pack，嘛是 one pack，然後一粒一大丸。就是我覺得slim and fit 啊。哦，你打波是個 slim and fit 哦。嗯，毋知看人來食，看人。你那是家己，你個是家己，彼個你就是欲要求就欲較有 work out 的身材啊，毋是？啊，對。成個咧 dad bod 呢，像我是 dad bod，細大啫。特別我細大毋是講食大粒，是講我去出去見人的時，我瘦掉咗，了直直來差成胖胖的呢。欸，食啊，仲要特別瘦條咋？嚇，瘦掉你個 engage muscle 條？無無無，你瘦啊，你無使大的食。你行路你低調本好，你特別瘦掉啊。食食。你平常時人家咧平常時會瘦掉不到呀？對，因為我有一個啊表姊，伊是空姐啊。哈。伊就是教我這物件，伊講哦，空姐你看到了，彼查某無腹肚無使大的，伊人就瘦掉了，瘦真正久咗，伊人練你知哦。哦，一練練咧瘦瘦啊關係，遐直直瘦掉啊。啊，就是有關係啊。伊伊伊食飽本好，伊無整伊知哦。所以你你哦，你成日當今啊，這兩個人拍卡，你看我們就會瘦掉啊。啊，對對。哇，你咪只胖胖可能。講得笑，嗱我可能看無瘦的時陣呢，無瘦。點解我驚咧？OK OK，我好多看，我好多看。喂，白頭。啊，OK OK，來，等等等等等。啊，來來看一下。嗱，OK OK，這是瘦，這是瘦。你無瘦哎！哇，你你 fit 哦！是按呢款的。你不你無你你啥極較胖咧？Please 我看極較胖。啊，極胖是按呢款本啊。好了，免笑了，冚冚煞。但我好難，但我好難看，我好難看，我愛只只無瘦的時陣嚇，真是無瘦，我瘦，無咩清查。啊！我未見換 camera，等陣未見換 camera，這是無瘦啊，無瘦，呢，極掉。啊，等我徛直直，徛直直先啦，徛直直無無瘦，胖胖，無這毋是無瘦，這是極。等我時候無瘦先啦。按呢是無瘦，按呢是無瘦，瘦，瘦。哎呦，死，可能。我看我看看，我一下我袂記講你是 camera 啦，想是鏡來，三條鏡起來。哇！平時這條咩數條看看，我成日往時去養聲，往時出去 function 的時候，就擺數條。這個是有用。哦，欸，我這新椒啦，新椒啊，這是出來。 Hello。 Hello，你是裝了咩咩？我名 Ken。簡得。冇水笑啦。你是？哦，係一間來啊，一間來啊，哦哦哦。啊，你姓焦啊？啊，我大家好，大家好。姓焦啊，姓焦係啊，頭早來啊。啊，對，頭早來。你聽邊個？按照誰的邊個學嘅？啊，secretary invite 我入來。哦，secretary invite 來了，哦，來了，來了。這間是伊啦，哦哦哦哦哦，這間我哋講了水雜某當今。歡迎歡迎啊，歡迎歡迎，你到韓國本嚟啊？啊，對。歡迎歡迎，我當然你講了水雜某，那會使問你等陣啊有名哈？咦，我共伊講咧，伊毋知伊想著名未你？無啊，無想著啊。欸，你就慘了，欸，我予你一個名，你就標咧。你就歹看啊！有有攞啊！你你我我我喺度攞，你特別想一個假名，假名。等陣我予你予你想，予你有機會想啦哈。特別我知我使講你做啥物工嘛對，可能咱另外一個話題咱特別講啊嘛對。伊是老君共人抾面抾身軀老君。喲。哈，裝愛裝愛。我做了嘛，這物件，我一點做了。 OK OK，我問你啦。你是你是你做老君的嘛？做啊啊 plastic surgery 老君的。你若殺著查某呢，有時啥一個 standard 啊，at least 佇韓國啦，樣屬個身軀身材水的身軀是按怎型的呢？你有啥一個 generally 你看較濟韓國查某愛的身軀？ Generally 韓國查某樣樣是要緊是你樣跤嗰條。哦，跤。卡跤袂瘦，哦，跤你袂瘦。你看啊，把你天時按呢冷啦，樣阮會無穿，樣會使穿短短褲去行。我無予人看伊跤。對。了成成個跤喙啊，腰本袂瘦咯啦，啥腰有無？腰有影袂瘦，腰佮跤袂懸咯。哦哦，袂懸較瘦腰。OK，我我下禮拜我特別記得去揣你。你使教啊？你使教我佮阿龍都在做，多餅做。啊！你白只講另外一個話題，下禮拜，欸，按怎按怎你抾面老君的死掉啊！抾面老君的欸聲噠噠噠的哈？哈？咩？哈？你 connection 噠噠噠的喎？啥？哈？只咯，你就對一對一對一咯。哈！你當然到厝未？對厝啊？冇，你到厝啊？你厝啊？你用你的電話還是用 computer？ computer。 computer 啊？嗯，咯咯哇，maybe 是伊個毋知咩事，特別韓國的個 internet 真快嘛？真快啊！啊，maybe 是毋知啊，別緊。啊，這是伊麥有可能哦。伊麥啦。毋知喎。歸歸接來啊，歸接來。你有 Skype 冇？你有 Skype 你無 Skype 啊？你有 Skype 冇？有啊，有 Skype 啊。 Maybe try Skype 啊，Skype usually 較平。try Skype 唔成咗。你伊 Skype 名是我嚇，你 try 得伊知我 Skype 名嚇，阿龍。啊，伊毋知，我同伊 text 啊，OK OK OK，你共伊講，OK OK，了啊，嚇，你 try Skype，then 啊啊毛毛菇，查某身材真媠。毋知啊，我較 suka 看伊人的 shoulder 咯，伊的 shoulder 若是講夠白，也會起 handbag 袂使留落來，就是真正媠啊。哦。有咧，伊的 shoulder 真正成個 A，按呢款咧 alphabetical A，按呢款咧，也 handbag 就碌留落來，有是種。係咪叫阿古靈帶？斜斜的拳頭。哈，斜斜。哦。伊講的是伊的拳頭上個啊。吊衫的咧 hanger 呢？哦，啊，你看穿衫個袂歹嘛？你知是伊衫這個吊衫 hanger。無你看有咧，頂到咱會咱會記得咱彼個衫查某衫，較了細翻哦，shoulder pad，shoulder pad。哈！我你是講這個條，你該復古呢，露露。較較另類淡薄，就講了咯，無講皮講皮皮的我。哦，你嘛是真是個看你 Dynasty 咧，你 Crystal 個 Alexis 咧小拍是 shoulder 個啦奶嘛。哈哈，對對，給他講起來。嗯，了，我欲靚咧，我欲講靚。查埔講靚，你會看，查埔查埔攏有咧整，查埔敢若是 S man 來。啊，出去人 suka 看查某像啊，查某查某麼好啦，查埔查某麼好，你看著樣的啥媠查某就是身軀的時，你是啥看著伊的臉先，抑是跤喙先？佮我講？我看跤先。哦，看跤，佮我我看臉先啦。我 suka 看，我 suka 看跤腿。跤腿。尤其是呢啊邊啊。哦，是你 knee fetish。啊啊，無一拎咧，拎嘅是跤，拎嘅是跤喙，還是得咯？不想拍。我是看跤。看跤，OK。啊，這你咧什麼不贊呢？我看個了的喎。我看 overall 嘅嘅 shape。對頭啊，個了的。你你成日看成日長長懸懸，伊目睭死白咩哦？懸懸長長，懸懸長長，係你是唔是較 slender 的？ Depends 啦，無得掉。 Elongate。 But 我是愛看伊按怎穿衫本。哦，按怎咧？按怎係衫個？你都沒有 style 啦，有味素啦，你去一粒你看會味素。啊，看伊味素。古來味啊，當今。啊。啊啊！這個呢？這個啊，古靈古靈帶咧？你話啥？哈咪？媠是你看臉、看跤、看腰、看頭、看尾？看 fashion。看咩 section 啊？fashion。到這 section，啥物叫 fashion？ fashion 啦。哦，fashion。 fashion。哦哦，看衫看夠穿衫就 OK 啊。無啊，是講伊穿媠，現在就都會媠嘛。是講你現在無媠，你𠢕穿衫來講嘛是會媠。未講按呢講講哦，你看若是講勁少，你看出位位都貼出來變烏鴉的喎。 Tapi tapi 就是伊是講伊無插伊內面，伊是看外口媠𠢕穿衫，無插伊正是實在媠無媠𠢕穿衫就媠啊，是毋是？啊，你看就會會予人鬧啊啦。 Tapi 不要緊啊，查某毋是欲出來無？你是啊啊，加工咧，加工我無聽著加工講過，查某的的媠啥物？我是 elegance。 Elegance，是 OK OK。你若是講伊，伊你穿著你穿著媠啊，你你別 carry yourself，你變著媠本你別 carry yourself 啊。真正快扣分啊！ Elegant，哈，這按呢。高貴，嗯。你看，你你看頭一道一一一影，無代表你看了媠，特別你加看落去，你莫看了的，彼个就是叫做無媠。若是講你看落去，閣直直愛看，閣直直愛看的，彼个就是叫做有影誠誠媠。哦，堪看，堪看。嗯，堪看。啊。伊伊伊 package 伊毋是干焦面媠佮身材媠。 Laura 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 說查某啊，講媠啊。會是啊，樣誠濟誠濟 element 查埔無咪插的 element 啊，我老實 generally speaking 啦，人會聽眾啦啦，成個啊，較會查某較成個一些一些無講誠 physical 就是一項物件無的，伊 always 有 link to 淡薄 other element 的，就老實。特別看查埔嘛是啥？咱看查埔嘛是上上一個上一個啥物？看查埔，你看查埔 expect，你看查埔 expect 阮像嘛？你你若是看一個一個查埔穿甲熱媠啊，若是面甲熱媠啊，行路上較老狗。對啊，特別好，特別。嘛是規個 package 的 John。是啦，我知我，但是我是講人查某無插看查埔，是看查某本好。人有較較濟。我人較一個話。哈，對啦。對啦，because 啊，查埔啊。較夠險。哈。查埔查埔查埔無看 detail 咧。哦。啊，查某看 detail 咧，你你你知，這個是這個是 the difference between 查埔和查某，查某較較 detail 咧，做物件較 detail 咧，查埔較無的喎。啊，OK。嗯。按呢咯。等我 try add。 So，欸，按怎 call，按怎 add 的伊啊？所以我未，哎呦，我未 add 你啊嚇。你會 add 伊，我就 add 伊了，你會，你 just copy 伊 email 了吼，你去揣伊 email 就揣到伊嘅。我 already add 伊啊，but 我是欲 add。無，伊你伊伊就欲 approve 嘛？簡單一下，伊欲 approve 規規標按呢，嘟一下。哦哦，yeah，OK，對對對。誒？我 send 好啊。這句你 send 咩話？哦哦，不多。 send 伊個 back 啦。你 send 好啊？再 send。你係咪？你係咪？這久未？無你我哎呀，你愛問問問這個這個妹仔玲，嚇，彼個蚶佮參湯的物件了。你感覺愛食蚶還是食參湯啊？蝦米？我毋知，毋知人講。我無想到 question 過，但想到都你是我逐擺是是甲問彼個誠艱苦經的物件。啊！哎呀，我看到你的 QC35 啊！嗱，媠啦，這就是媠啦，QC35 第媠啊，嚇！媠啊！好用你穿個久啊，你俾個久啊，用個久啊。 3個月。 3個月啦。OK，查某你可能無物件講啊，攏查某欲講彼物件攏啊，大聲啊，緣投查埔，頭仔食食濟物件講咧，當然查某上較少物件講。攏查埔歹勢啊！來叫佢哋一間袂歹勢來講。老君，歹勢歹勢啊你。啊，無我欲叫，啊，這個對哈，啊，這阿個對這阿。啊，多精多精。哈，這阿你的，哎呦我這生日袂記喎。我這生日嘛在，攏特別去，攏特別去彼個 Beach Street 時揣買買看伊 succulent 的時，共講 Happy Birthday 啊。去檳城的時人，我叫我舊我媽講叫伊穿檳城福建的衫，伊毋知有看著。來，嗯，這啊，來啊，你是是甲看較媠，較媠咧是啥物物件？sexy 就較媠。哇！你搞背啊？啊啦，伊伊伊 bored 了。OK，那可能我等我我我 settle 咗先。就住來，就你講緊話誒。哦哦，伊會伊會教，就講會教。哈？咩教會講緊話？這這啊這啊這啊，你你 actually 查埔沒有參講較媠的喲。嗱嗱嗱，十萬係俾點頭？咱講查某較媠先，查某較媠先。啊，有較媠無較媠？有啦，袂有較媠。你較媠是啥物物件？伊是你是 something 啊，這是上個真正 instinct 的物件來頂。你成日會會係咧種查某的較媠啊，樣穿底褲 short pants short pants 的時候，伊底有係咧，較媠皮，係老白嘅隻手啊，較媠皮哦對。哈，隻手邊咧入邊嘅。哦，係咧是，係咧是是真正 sexy 啊！咁啊你話你誒 sexy 喎係。你 OK smiley face 啊？哪裡 smiley face？哦。像 Kim Kardashian 啊，哈啦。哦，哇，Kim Kardashian 大咯，Kim Kardashian 成日大傻卡那大。一一個你啦，伊伊伊會硬硬啲啲。一一 M B。你你看伊硬一硬一隻 M B，咱硬啲啲細條係了。哎呀哎呀，我看 burger 咪個無。做咩要食？哎喲，個人煮 breakfast 咯，媽雞！lunch 來啦。哦，lunch 啊。 lunch，阿咪公仔麵啊！你當咧？哎喲，閣有加料，閣有菜，閣有卵，哇！哦，我聽著枵咯。無知識啊！好紅，好紅嘅嘢。我昨昏，昨晚昨暝我共伊講啊，伊伊只伊一只啊，怎講啊？伊昨暝我 before 睏的時講，哇！明仔早起時，我講明仔時我欲食 Maggi 麵，到 recording 的時。你聽著爾，逐擺家己煮來啊，點幾啊？Anyway，my distracted，講查某較媠，係咩來？查某較媠。對啦，查某你無問過老君啫？講嗬，對。哈哈，老君。那你查某是第一數嘅，按怎講呢？這個 point。哦，講予人講嗬，查某 pregnant 是第媠。，because 伊個 hormone 的事啊。毋知啊，我毋知喎。攏吼，這是講好 pregnant 查某聽啦，所以樣變你激性不斷大粒水啊。這冇是電人嚟咯，是這樣講。是，你特別有人先香港，特別我無明白啥物事。好，我無明白係咩事啊？講啊成我咪 natural glow 就地水嘅事。是咩？ Actually 我講啊，我講查某啦，用翕舊印象嘅點先是地水嘅。真個亂未知。我知，本身是伊迄個。特別免講 touch up 啦，你就是講伊干那畫面爾，伊 just make up 爾，伊去舊因的時食請的點聲，我本感覺我身軀邊的朋友啦，因平常時是你唔係講人吸死啦，就是無水誠普通的，特別因舊的時啊吼，是水甲成個面呢。水甲袂盡咯，哇！這就最來，哦，你舊的小英，還死啊你！哦，這就查某住來水啊！我來啊，舊影嘅時，小英嘅時候，哦哦，sorry。這不講，哎呦，頂次我看到這女翁甲這查某啊，別個查某都是會，原來是舊影嘅小英嘅。你看到伊翁嘅時候，講，哎呦死啊！你翁古真舊影過，咩都是死伊嘅咋。欸，樂君樂君啊，迄個丘邊樂君啊。啊，係咪說？你有我清楚咯。有查某有抾尻喙，啊，無人買。欲還有尻喙 implant 的啊，查某？無。韓國無啊，是做做無人。無。 I think Asian 無人欲 implant 尻喙的啦吼。 Maybe so 啊，嗱，攏聽下查埔揀尻喙嘛。我感覺外國本無。我是做 liposuction 較濟，liposuction 夾夾尻喙的油夾出來較濟，無無無拍拍油的是無啦。拍油的是無是挖出來的。哎呀！下個月，不是下禮拜是讓佢獨對來聽，我講抾面抾身軀的啊，我錄咁我是 special guest 裏邊的 special guest。 special guest 對，有啲請來的咗。係啦，毋知就近靠吹掉啊！我共阿龍講，OK，咱們講plastic surgeon 去韓國會吹看，還沒講福建話。所以所以我來韓國是按怎派我來，我來個，我哋掉間嘅。死者。我閣欲揣一個，我閣怪啲咧，欲揣一個會曉講福建話來參加。你講講知道馬來西亞揣著，就佇韓國話，就欲去韓國話揣轉來啊。了啊，咁樣講講一半嘛，當然先較明啊，這口面老君，你講查某水是較就是欲做予尻瘦咯，面呢，樣袂還咪款的面，目睭大粒較就是。目我是共你講啦，樣啊 general 的 feature 啦，佇 Korea 的 feature 啦，樣個了是單眼皮的，樣毋是雙眼皮的咯，我共你講。佇 Korea，然後樣的樣 special 的 feature 樣是講單眼皮啊，特別樣目睭閣大，這是第第重要的，這個是樣特別 Korea 特別的一點。特別目睭細阮有，較濟是細啦，特別係是你是講的話，較。啊個60% 來講啊，是較濟是細，啊了特別40% 來講，有咧阮有大啦，啊是大咧就真媠，啊是你若是講目睭細啊吼，了閣閣是單眼皮的話，啊可能就無媠啊。特別我問你單眼皮，你是講你無定唇，阮無定著講是你目睭大蕊的。你特別你欲做予目睭大蕊，你會 maintain 你無定唇咯呢？定唇就是雙眼皮。啊是來說講定唇話啦，定唇，喂，你做當定唇呢？特掉是目睭大蕊的，伊袂講細蕊的。哦哦，OK。都無無，你先講我欲做大蕊目睭，特別我莫有定唇會使做做會到啊？會啊，會做的，會做呢。無問題。阿咗你是啥物？阿咗你是啥物？無，我是食著，我食著我女。我面，你係啲尻尻喙尻喙抽油本來做了啊，當然。喂喂，係啊，我看到我女哦，我是拄食著女是我是我女數，毋是目睭的數。特別我無明，我是你按怎做予目啊？肯定共講，下禮拜拄拄來講，按怎做予目睭大粒，然後閣無定唇。啊，我本每一時時喺邊一定掛就係較貴嘅。有人掛咧？哈哈，聽過有人掛？有啊，肯定肯定對嚟個人講，老公個人講。我啊，哈，你個見乜掛過啊？無啊無無掛啦，這。咩件啊？細細嘅 OK，我就。嗱，今係人講，誒，所以目睭欲大粒，特別有人愛韓國是閣有人愛目睭大粒，特別莫有定唇的，按呢款的要求。真正少哦，哦，欲定唇的。哦，查埔咧？查埔阮是愛目睭大蕊啊定唇，特對的。人可能人是真正 suka 定唇，特別問題是講有咧無定唇，特別阮阮無定唇咧吼，了人個目睭大蕊啊，反正就誠媠。哦，你看彼款明星啊，改了定無定唇的啊，了伊個個彼個物，伊伊無定唇了，特別目睭閣大蕊啊，反正就誠媠啊，彼款明星。啊，你是無做過啦，無做過還是做過的？欸，做過佮無做過，即你本會出無？會，看會出來。啊，我確定咱會，這特別嘅事。我來會，耶！真 excited 呢個。伊個 question 是，你當然看邊個福建的當見人甲了啦，就是做做過。看袂著。哦，看袂著，看袂著，看袂著，問題是咩？唔要緊，唔要緊。OK，感謝。我等講講了，人查某欲講咩補充啊？查某講媠查某的，啥物物件？看下媠的，關底鞋，穿關底鞋就會媠哦。有咧查某穿關底鞋哦，不要行路啦。哈。看咧無媠。你無穿關底鞋行路，佮穿關底鞋行路穿差。哦，穿較濟啊，伊伊味素咯，就講咯。哦。了穿，你較濟伊人穿關底鞋啦，伊人較較 Q 去嘛，伊人較。你咪講伊跤會行，伊伊跤會講話。你不向每回跤講咩話？福建話。無伊曉伊曉喵喵著 catwalk 啊！欸，catwalk 真𠢕的啊，穿關底我們真𠢕行，頂到我捌 coach 咧 beauty pageant 的 contestant 過啊。這個有咧跤，這個有咧跤查某的跤，是這個 parrot 的跤，你知啊？哦，parrot 的 carrot 啊，carrot carrot，紅菜頭。哦，那那 carrot，我等你食著 carrot。你是 carrot 的跤，你知哦？伊個穿關底去哦，是真正無媠的。哦，是會改穿的。你看咪 carrot 啦，你是講紅菜頭，還是白菜頭啦？白菜頭是較香的咯。白菜頭就錯啦。白菜頭是真香的啦，紅菜頭佢嘣嘣佢會過關嘅啫。了你穿穿關底關底鞋一般都拄跤去。無無媠的。無無啊！有的人伊樣穿關底鞋行路，有的人行誠優秀哦，咧有的人哦行咧成個八字形的啊，有不是誠好看的喎。我有的人穿關底鞋哦，行路啊，欸，你聽伊的聲哦，伊袂曉穿，是怎樣咧？會曉啥？行路的時候，你感覺伊的白的跤的聲，真正重的，嘣嘣嘣，咯咯啊，咯咯咯的。哦，然後個個個行的。欸，個個個咧應該是伊穿無夠硬的數啊。啊，伊伊伊別穿，伊共來拖，伊共來拖。聽只 uncomfortable。你你穿關底鞋嗬，你躝的時，你是躝到頭前的時候袂？我看我看過人共來𨑨迌 football 啦。無，我毋是講你練下球啊，練你就你練，你行你行路時你跤步啊，你落到佇你 heel 的位，是到佇你 ball 的位。對頭前啊，是咱那時啊，特別是落頭前的。毋是行後尾咩？大媽個講 coach 人家呢？我 actually 無我 coach 人是叫 stomp stomp，所以你做一下落的 pop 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 pop，按呢行是 catwalk 的時。啊，你你看有的人這是會曉穿關底鞋哦，伊行路步無按呢大聲的，啊，就是講較一種的人誠𠢕穿哦，關底鞋。哇，歹 control 咯！啊，對對對，你請你管你管得會，有的人嘛是會驚翻會跋倒，會食歹看怎的嘛。然後彼種穿懸底鞋哦，行路較無按呢錯落的時陣，這種的人是有 confidence 啊。你人哋我知你嘅 land 的是，because 上次我看你的你後尾 hill 係就山啊。山就山。哈，你若是隻山的時，你特別你 shift 你 weight 去頭前的位，所以你行路的時倒邊的。啊，所以嗬，樣不要驚啦，你叫買 platform 的。特別空卡橋。OK，感謝各位。哎，是我樓頂有，我樓頂有一雙骨，咱毋知。哈。青瓜，青瓜，青瓜。沒啦，當今你食掉樓頂，誒誒，這 episode 攏家己講的是，我記得。你有捌看過我小英咩？毋捌啊。 OK OK，我可能 next topic 是我予人看。OK OK，來啊，當然嘅在咧節目嘅講啊，這邊先啊，哈，咱咪叫佢哋啊 Q 邊老君來共咱講啊，然後這個禮拜特別見面就是老椒 vape 掉的，誒嗨地本嗨心，แล้วก็有啊布拉贊雞，英國的布拉贊雞啦，แล้วก็博雅玲啊，แล้วก็布拉三百布拉贊啊，牛奶茶啊，加工啊，毛毛菇。啊，閣有日本囝內面聽，แล้ว個 Skype 彼邊遮濟人啦，阿龍啦，Q 邊老君啦，佮大粒頭，佮謝亞，哇，濟人我叫咩？OK，感謝各位聽眾收聽 Skype 有人等著，正啊，若是你到佇邊聽啊 YouTube 的話題咧，攏會使去這邊 subscribe，subscribe 的時候，你訂你整者咧，你閣會使在講 live show 的時咧，這邊買 T-shirt 訂整咧是頂一禮拜 episode 訂這邊。感謝各位聽眾收聽，我 end 到 end 到，拜。拜拜。拜。OK，拜拜。拜拜。我想見我看咩？OK，佢另外一個 topic。你你未播我那聲？哎呦 shit！我哦，我共彼个 YouTube 人講聲啦。OK，拜，這邊 live 啊，無這個 podcast 人還未過。拜。我可能個 explain 做咩事，我俾人夾到邊。拜。喲。